హాయ్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? ఇప్పుడు మొబైల్ మనం డిస్ప్లే పగిలిపోతే మన షాప్కి వెళ్ళేసి ఆడ రిపేర్ అవుతుంది, 4,000 అవుతుంది, 5,000 అవుతుంది, 3,000 అవుతుంది కదా. మీరు సింపుల్ గా అండి ఏం చేయొద్దు. మొబైల్ పగిలిపోయింది అనుకో డిస్ప్లే, ఆ దాంట్లో కోల్గేట్ పేస్ట్ ఉంటుంది కదా, ఆ పేస్ట్ తీసుకుని బాగా రాసేసేయండి. రాయేసినాక ఆ దాంట్లో ఏదో ఒకటి సరఫ్ తీసుకోండి. సరఫ్ తీసుకునేసినాక మొత్తం లైట్ గా వేసేసేయండి. ఒక 2 నిమిషాలు 3 నిమిషాలు అట్లా అలాగే పెట్టుకోండి. ఆ తర్వాత చూడండి ఎలా ఉన్నదో ట్రిక్. మీరు మళ్ళీ తర్వాత మొత్తం నీట్ గా తీసేసేయండి. సింపుల్ గా అయిపోతుంది. చూడండి మొబైల్ ఎంత చూసిన మొబైల్ దాని వల్ల మీరు ఫాలో అవ్వండి. మళ్ళీ మొబైల్ ఆన్ అవుతుంది. మళ్ళీ చూడండి ఒకసారి. ఓకే, ఎవరికైనా 10 మందికి షేర్ చేయండి ఇది.